박스 주워가지고 오늘 벽난로 한번 만들 건데 한번 만드는 거 시간 되시면 한번 구경 좀 해주시면 되세요. 박스 자를 때 너무 작은 가위로 하면 힘이 많이 들어가니까 큰 가위가 좋아요, 사실. 잘라서 이 정도면은 되게 귀여운 벽난로가 완성될 것 같아요. 사이즈. 글루건은 제가 2개를 연결했습니다. 저는 그냥 택배 오는 거나 아니면 이렇게 물건 쌓일 때 깨끗한 거 있죠. 깨끗한 거 위주로 일단 생각을 하고, 가위로 이렇게 자르실 때 너무 두꺼우면 또 자르기가 또 어렵고, 저는 조금 얇은 거. 많이 얇으면 또 힘이 없고요. 그리고 너무 두꺼우면 자르기가 어려워서 자를 수 있는 정도의 두께로 이렇게. 중간중간에 질문해 주시면 되세요. 자극이 없어서 깨끗한 애들 이런 거는 무조건 일단은 쌓아 놓고 봐요. 이런 거 깨끗하고 단단한 거 있거든요. 얇으면서도 힘 있는 크래프트들이 있어요. 그런 거. 자, 이렇게 자르고 나면 여기가 너무 너덜너덜하니까 글루건으로 쏘아서 고정도 할게요. 그리고 테이프, 박스 테이프 같은 걸로도 고정하시면 되세요. 위에 있는 뚜껑을 제가 다 잘라놨어요. 지금. 여기 찢어졌잖아요? 이런 거는 보수해서 쓸게요. 짜잔! 이렇게 해서 일단 여기 너덜너덜한 것만 일단 고정했어요. 자, 근데 지금 얘가 지금 왔다 갔다 힘이 없으니까 나중에 받침대를 고정해서 안 움직이게 하면 되거든요. 옆쪽에 벽을 설치를 할게요. 근데 여기 보면은 뭐 많이 묻어있고 찢어진 것도 있잖아요. 이거는 제가 뒷면으로 보낼게요. 이 깨끗한 부분을 앞쪽으로 만들어서 이렇게 사이즈를 딱 그냥 감으로 하기 때문에 이렇게 봐서 괜찮다 싶으면 이 정도에서 이제 자르거나 붙이거나 하는데, 너무 뭐 양쪽이 같아야 돼서 뭐 선생님들 왜 자대고 막 그리고 센치 맞추고 하시잖아요. 그렇게 하면 시간이 너무 오래 걸려서, 또 그런 거에 시간이 오래 걸리는 거에 비해서 그렇게 또 막 완벽하지도 않아요. 맞죠? 그냥 조금 틀어줘도 괜찮고 비율이 안 맞아도 괜찮아서 저는 일단 만들고 봅니다. 만들다 보면 감이 생기거든요. 이렇게 잘랐는데 여기가 좀 너덜너덜 하잖아요. 너덜너덜 하면 이 부분을 저는 손으로 좀 만져가지고, 이 부분이 만약에 종이 이런 잔여 부분만 조금 이렇게 물려가지고 맨들맨들하게 만들어주면 조금 나아요. 접번지 이렇게 있고요. 위아래 여기 이렇게 반쯤 접어가지고, 얘가 좀 길이가 좀 얘보다 길더라고요. 그래서 이렇게 좀 볼록하게 이렇게 붙일게요. 근데 여기 하나만 있으면 안 되니까 하나 더 똑같이 만들게요. 그러니까 똑같이 하면 이렇게 센치가 같아야 된다? 꼭 같을 필요 없다. 약간 이렇게 비슷하다면 그냥 잡고, 깨끗한 부분, 얘는 둘 다 더럽다, 맞죠? 둘 다 더럽게 하나는 정리를 하고, 정리할 때 보면 이 상자 자체가 이렇게 결이 있어요. 자세히 보면 이 결에 맞출게요. 자, 이 정도면 괜찮은데 얘가 좀 튀어나왔죠? 이 튀어나온 부분 정도만 또 잘라서 없앨게요. 제가 띄운다 그랬잖아요. 이 부분이 이 원 본체하고 바깥의 옆부분, 그 벽난로 옆부분을 약간 볼록하게 튀어올 거라서 이렇게 옆에서 보면 약간 떴죠? 힘을 좀 주고 있거나, 이게 지금 글루건을 방금 땄기 때문에 잡고 있어야 안 떨어지고요. 만약에 빨리 떼고 싶으면 박스 테이프로 이쪽이랑 이쪽에 고정하시면 돼요. 짜잔. 저희 학원에 그 포토존, 제가 소품을 조금씩 이렇게 만드는 과정에 하나, 요 벽난로를 선물하고 싶어서 지금 만들고 있습니다. 양쪽에 이렇게 하나 틀을 댔고요. 이 모양은 자유롭게 하시면 되세요. 뭐 똑같이는 안 하셔도 되고요. 벽돌을 조금 더 쌓을 거예요. 그래서 뭐가 자꾸 쌓거나 뭐 자꾸 넣을수록 예쁘거든요. 이 정도로 끝나면은 뭐 벽난로가 되기는 하지만, 많이 들어간 것보다는
조금 가벼운 느낌이 들 수 있는데 제가 겹쳐가지고 넣어볼게요. 저는 먼저 디자인을 다 해서 이런 계단을 먼저 해서 이렇게 디자인을 만드는 건 아니고요. 만들다가 수정하는 편이어서 아마 그냥 즉석적으로 뭔가 조금 만들기도 하고 고민도 하고 결정도 하거든요. 이 자체에서도 보면 깔끔한 선은 있어요. 그 깔끔한 선 위주로 바깥에 드러날 때 먼저 바깥에 빼주거든요. 여긴 좀 잘랐는데 대충 잘라서 더럽잖아요. 더러운 부분은 안 보이는 쪽으로 제가 좀 넣어요. 이런 식으로 한번 더 겹칠게요. 무늬가 여기 있으니까 무늬 있는 부분도 뒤로 보낼게요. 그리고 이런 큰 그림들이나 큰 작품들은 항상 이제 가까이서 보면 크기가 크기 때문에 시야에 다 안 들어오잖아요. 그러면 비율을 중간중간에 멀리서 보면서 확인해 줘야 돼요. 그래야 나중에 많이 틀어지지 않아요. 센치는 제가 안 재기 때문에 정확하지도 않지만 어느 정도 감도 키우려면 계속 보셔야 되고, 가까이서만 계속 보시지 마시고 멀리서 또 떨어져서 이렇게 보는 습관을 길러주시면 좋아요. 아이들도 마찬가지고요. 불안하다 싶으시면 이렇게 테이프 하나씩 고정할게요. 여기 아래쪽에 또 하나 만들게요. 이게 지금 같은 종류의 박스는 아니죠. 다 다르죠. 제가 쓸만한 것들을 모아오거나 당장 생기는 것들로 하기는 하죠. 요거는 이 정도로 들어가면 될 것 같고 자를게요. 요게 예쁘긴. 요 선이 좀 깔끔한 것 같네요. 요거 쓸게요. 요렇게. 점점 겹쳐지고 있는 것 같아요. 그 다음에 여기서 요렇게 아치형으로 제가 만들 건데, 요거 써야 될 것 같아요. 이게 제일 긴 것 같아요. 자. 하고 즐겁게 뭔가를 완성했다는 거. 매번 또 예쁘거나 유행하는 걸 사면 또 부담스러울 수 있잖아요. 또 버려야 되는 것도 걱정이고, 내년엔 또 유행이 안 될 수도 있고, 뭔가 같이 만들어 본다는 게 굉장히 좋은 것 같아요. 향살 같은 것도 놓고 여기 안에다가 불을 넣을 거예요. 불, 나무 토막이랑. 그 다음에 여기는 크리스마스 소품들을 놓는 거를 또 만들거나 그려서 붙이면 되거든요. 뭐 제가 이때까지 만들어 놓은 것 좀 올려놓을게요. 아이들이 글루건 사용하기 힘들면 양면 테이프. 아니요, 박스는 양면 테이프 추천 안 하고요. 박스는 박스 테이프, 좀 보이더라도 박스 테이프 추천합니다. 그리고 아이들도 그냥 떼서 주시면 아이들이 그냥 떼서 붙일 거예요. 양면 테이프는 금방 떨어져요. 특히 이렇게 두껍고 무거운 애들은 형태가 바로 부서지기 때문에 아이들이 테이프를 붙이게 하게끔 하면 아이들 잘 붙이거든요. 그래서 테이프를 몇 개 잘라 놓고 당겨서 붙이게 박스 테이프, 아니면은 뭐 유리 테이프라도 길어야 힘을 조금 줄 수 있는 애인데, 그렇게 하시거나, 이제 만약에 어느 정도 아이들이 막 여기저기 붙이잖아요. 뭐 어떤 것들 원하는 걸 그려서 붙인다, 벽돌 모양을 뭐 잘라서 붙였다 이러면 어머니나 이제 선생님이 옆에 이제 다 붙이고 난 뒤에 글루건으로 고정 정도 그런 거 해주시면 좋으세요. 좋은 질문입니다. 좋습니다. 좋습니다. 자, 그 다음에 여기 이제 이 벽부터 하나씩 꾸밀 건데, 저는 여기 안쪽에는 벽돌로 꾸밀 거고요. 여기는 그냥 결무늬를 제가 넣을게요. 네모에다가 줄무늬 이렇게 있고 또 네모 있고 이런 식으로 할게요. 자, 저는 하면서 아까 말씀드린 대로 처음에 디자인했던 건 전체적으로 잡고 중간중간에 계속 바꿔요. 그래서 안 어울리면 또 넣기도 하고 빼기도 하고 모양도 넣고 이러는데, 자꾸 그렇게 해보면 아이들이 또 감각 같은 게 굉장히 많이 좋아집니다. 자, 여기서 이렇게 사각형 들어가면 이 아치형이랑 너무 라인이 안 맞을 것 같아요. 맞죠? 자, 그러면 제가 이렇게 이쯤에 붙일 것 같다 이러면 얘를 아치형으로 내려서 약간
연결되는 벽돌을 붙일게요. 뭐 이 결을 이렇게. 이거 하나만 하면 안 되고 양쪽도 제가 또 해야 되는데 대칭으로 가야 되겠죠. 이제 이렇게 잘라놓은 사이즈에 같은 종이면 좋은데 이쪽 면이 같네요. 자, 이거 같죠? 그럼 이렇게 해가지고 이렇게 반대로 겹치면 대칭으로 나옵니다. 대칭으로 나오는 걸 잘라서 양쪽을 같이. 근데 뭐 꼭 똑같이 안 해도 돼요. 이쪽 모양이 뭐 여러 명이서 작업하다 보면 아이들도 뭐 이 모양도 나오고 별 모양도 나오고 하트 모양도 나오고 하거든요. 그래서 막 잘라서. 아니면 아이들이 그림을 그리게 해서 엄마가 잘라주신다거나. 자, 점점 뭔가가 완성되는 것 같아요. 일자 넣기 전에 이 마무리부터 제가 넣을게요. 크기는 어느 정도 잡아가지고 한번 놔보고 이렇게 이쯤에 들어가면 괜찮겠다 보고 이 안에서 이제 모양을 해결하는 거예요. 저는. 자, 그럼 끝이 뾰족한 직사각형을 넣으면 좀 딱딱한 느낌이 들어요. 그래서 저는 약간 끝을 동글동글하게 만들어 주는데 이런 동그란 이런 벽돌을 보이시죠? 모양을 여기다가 넣으면 얘가 지금 그림이 안 사니까 여기 요 정도를 제가 잘라낼게요. 이렇게 각이 안 맞으니까 더 깎아내고 이렇게 하면 조금 어울리는 것 같아요. 보이시나요? 이런 느낌? 이런 모양 나오죠? 그대로 만약에 이렇게 바로 잘라서 하셔도 되지만 아이들 보고 먼저 박스에다가 돌멩이를 그려보자 이렇게 해서 돌멩이 모양을 뭐 자유롭게 그리게 해서 엄마가 아빠가 잘라주는 거 주시면 아이들 또 붙일 수 있잖아요. 그렇게. 그 대신에 아이들 그림을 만약에 매직으로 그렸다 치면 뭐 크레파스도 괜찮아요. 박스 위에 크레파스도 괜찮아서 이것저것 모양을 뭐 하트 모양, 꽃 모양 이런 거 다 괜찮잖아요. 아이들 상상해서 만들어지는 그런 벽돌을 여기다가 다 붙인다. 근데 아이가 그린 선을 살려주셔야 돼요. 아이가 만약에 하트 모양을 그렸는데 하트 모양을 그대로 선에 맞춰서 잘라버리면 아이 선이 없어지거든요. 근데 이제 아이들 선을 살리려면 여백을 좀 두시는 거죠. 그 다음에 여기 중간에 잠깐 줄무늬 한다고 그랬잖아요. 제가 줄무늬 모양으로 잘라가지고 할게요. 자, 이렇게 되면 여기가 이제 이 정도 안에서 해결해야 된다 이런 감이 나오시니까 덩어리를 떼주시는 거예요. 자, 요 정도 안에서 해결합시다. 그러면 요렇게 여기는 이제 요 정도로 버리면 되지만 양쪽이 같으면 좋으니까 이거 바늘 요걸로 자를게요. 자를 때 뭐 아까 말씀드린 대로 박스는 이런 결이 안쪽에 다 있어서 결 모양 보이는 대로 선을 어느 정도 맞추면 길이가 완성이 되고요. 어차피 완벽한 칼로 자르는 게 아니기 때문에 다 들쑥날쑥합니다. 그래서 그냥 편하게 하고 제가 3줄을 넣을 건데 여기서 감으로 뭐 또 이제 3개 자르시는 거예요. 모양은 완벽한 뭐 선이 다 똑같지는 않겠죠? 자, 그래서 이렇게 3개 빼빼로처럼 이렇게 잘랐어요. 자, 요거 3개 여기 붙일 예정. 여기도 똑같은 아까 두께였는데 똑같이 3등분을 할게요. 자, 그래서 하나, 둘, 셋. 하나, 둘. 우리 왜 저도 이제 아이가 3살이고 내년에 4살이 되는데 요즘에 커다란 박스 집에다가 막 색칠하는 활동 많잖아요. 뭐 이글루도 색칠하고 집도 색칠하고 막 그러잖아요. 크레파스나 낙서할 수 있도록 하잖아요. 이런 것도 이렇게 박스로 세팅만 해놓고 자유롭게 색칠하자 이러면 여기도 색감을 또 올리시면 돼요. 너무 재밌을 것 같아요. 우리 애기들 시키려고 액치가 시켜줘. 집에 너무 좋아할 것 같아. 맞죠? 근데 이거를 돈 안 들이고 이렇게 쓰레기를 주워가지고 얼마나 좋아요. 그것도 수업하는 거 보니까 비싸더라고요. 돈을 떠나서 여러 번 할 수 있게 하고 또 마음이 편해요. 사실 뭐 예쁘게 할 필요도 없어요. 근데 우리 뭐 예쁘고 비싼 거 사면은 이거 이렇게 하면 안 돼, 저렇게 하면 안 돼, 이 색깔 하자, 저 색깔 하자 하시죠. 근데 그렇게 하지 마시고 그냥 재활용품 써서 몇 번 만들어 가지고 이렇게도 해보고 저렇게도 해보고 나중엔 버려도 되니까 마음껏 해봐 하는 마음을 주시면 좋습니다. 짜잔! 어때요? 뭔가 집처럼 완성되고 있습니다. 벽 어때요? 마음에 요 정도
되면 되겠다 하고 그러면서 가운데 아이들을 오류가 많지 않다, 크지 않다. 자, 같은 느낌의 동그라미를 갈 거니까 먼저 덩어리부터 이렇게 잡을게요. 덩어리, 요 정도 덩어리, 요 정도. 조각을 맞추고, 전 요 정도 조각을 맞췄는데, 얘는 뒤에 은박, 우리 쿠팡 배송할 때 이런 깔끔한 거잖아요. 얘가 나중에 은색 쓸 일 있을까봐 모아놓은 거예요. 자, 이거를 3등분을 할게요. 하나, 둘, 셋. 대충 같으면 돼요, 대충. 너무 틀리지 않도록. 자, 요 정도 3개 나누기가 되고, 자, 여기도 3개를 나눌게요. 하나, 둘, 셋. 우리 학원에 제가 선물할 건데, 우리 원장님이 좋아하셨으면 좋겠어요. 짜잔. 근데 요거 은색 안 쓸 거예요. 너무, 여기 놔두면 이질감 들어요. 무슨 전자레인지 버튼 같죠? 자, 여기 뒤에. 박스, 같은 재질의 박스를 쓸게요. 이렇게. 하나. 예쁜 좀 비율은 조금 안 맞네. 얘가 조금 큰 애들만 모였네. 뭐 어쩔 수 없어요. 붙였는데. 자, 이렇게 해서 가까이 할게요. 짜잔. 아, 예쁘다. 그냥 여기 이 아치형에 맞는 돌멩이 둥근 거를 제가 홀수로 넣을게요. 그러면 요 모양, 요 모양, 요 모양, 요 모양, 요 모양. 이렇게 해서 5개 넣을게요. 5등분을 나눌게요. 그래서, 또 눈 짐작으로 눈 짐작이 아마 처음엔 안 되시니까 이런 경우는 그냥 연필선을 약하게 보이는 부분 말고 웬만하면 안 보이는 부분에다가 하시면 더 좋겠죠? 그래서 요 중앙부터. 근데 똑같이 안 나올 거예요. 제가 또 대충 해도. 자, 이렇게 해서 이 정도 잡고. 이미 똑같이 안 나오네요, 바로. 어쩔 수 없습니다. 그냥 이렇게 5등분 했고요. 자, 한번 대볼게요. 여기가 중간에 들어간다. 여기쯤에 들어간다. 여기 들어갈 거고. 여기 들어가고. 자, 그림은 요쪽 대충 이렇게 나올 내신다면. 요 정도 만들어졌네요. 짜잔. 안녕하세요. 선생님들. 제가 라이브, 안녕하세요. 어제 라이브 한번 해봤는데 괜찮아서 자주 라이브 하려고요. 저 만들기 맨날 하거든요. 뭐 연구도 해야 되고 수업 준비도 해야 돼서 맨날 만들기 시간이 있는데 요거 그냥 같이 계속 라이브 켜가지고 만들려고요. 그래서 좀 자주 뵐 것 같은데. 자, 이렇게 아치형으로 완성. 짜잔. 궁궐 같아. 그죠? 궁궐 아니가? 장난 아닌데요? 자, 이제 여기다가 제가 할 거는, 여기다 벽돌을 이제 하나씩 넣을 거거든요. 여기 벽돌, 여기 벽돌이거든요. 벽돌을 제가, 이제 마음대로 넣을게요. 이제 신경 안 쓰고, 신경 안 쓰고 넣을게요. 그냥 그렇게. 대신에 이제 벽돌 사이즈나 이런 거는, 어느 정도 잡아놓고 할게요. 자, 근데 같은 재질이면 또 좋을 것 같으니까, 요걸로 선택할게요. 아, 안녕하십니까. 선생님, 어린이집이시나봐요. 선생님, 빨리 항상 애들 재우고 오세요. 벌써 애들, 자는 시간이구나. 우리 애기도 자겠네. 수고 많으십니다. 벽돌 너무 작으면 예쁘겠나? 감사합니다. 저도 너무 좋아요. 제가 좋아하는 걸 좋아해주는 거를 이렇게 그런 분들을 찾으니까 너무 좋은 것 같아요. 진짜 발전하는 것 같네요. 맞죠? 아이들이 제가 좋아하는 걸 좋아할 때 제가 너무 좋아하거든요. 근데 그래서 제가 발전하더라고요. 대충 이런 느낌으로 가고, 자, 벽돌을, 자, 그냥 다 재기는 너무, 그거 하니까, 이렇게 대충 잘라가지고, 같은 느낌으로 이렇게 했잖아요. 요 정도의 벽돌을 많이 쌓는다 생각할게요. 그래서 이렇게 많이 잘라놓고 시작할게요. 벽돌 직사각형이면 전 딱딱한데, 직사각형 하고 싶으면 직사각형 완전 이렇게 각 있는 거 하셔도 되고, 저는 동글동글한 벽돌 할게요.
벽돌 많이 만들었습니다. 벽돌. 자, 이런 거 붙일 때, 박스랑 붙일 때 막 이 면 전체에다가 글루건을 다 할 필요 없습니다. 그냥 하나만 점만 찍어도 잘 붙어요. 그래서 이렇게 아까 양면 테이프, 양면 테이프 얇은 거 말고 아까 전에 말씀하셨는데 이런 정도 가벼운 것들을 양면 테이프 쓰셔도 되는데 하나씩 붙이지 말고요. 차라리 여기 이 면에다가 맞아요 선생님. 맞아요. 꼭 근데 벽난로 아니어도 아까 말했는데 배경 만드시면 되겠죠. 여기 뒤에다가 뭐 활동하시면 되고 밑으로 인형 넣어 휴지심 인형 넣으면 되겠네요. 이렇게 해가지고 움직이면 되겠다. 그쵸? 그런 거 좋습니다. 무대 맞죠, 무대. 점만 하나 딱 찍으시거나 아까 양면 테이프를 여기 이 부분에다가 붙인 상태에서 아이들 보고 붙이라고 하면 되겠네요. 이렇게 얇은 거는 잘 붙어요. 오. 모양이 어느 정도 비율이 맞아야 된다. 봐줘. 너무 붙었다. 너무 붙었다. 빨리 굽기 전에 움직여야 돼. 자, 좀 긴 게 필요하겠는데. 요 정도면 좋네요. 자, 점 하나 찍고 붙이고 짜잔. 벽돌 같이 보이나요? 벽돌. 장난 아니죠? 장난 아니다 진짜. 하나, 둘, 셋, 넷. 이렇게 선물 주러 갈 때 이렇게 내려오잖아요. 타고 오잖아요. 근데 저희는 벽난로가 없으니까 옛날 그런 배경들에 관련된 책을 주는데 거의 산타 할아버지 크리스마스랑 벽난로랑 어울리는 것 같아요. 못 들어가게 한 철조망 같은 거? 이거 좀 잘 잘리고 반듯한 애를 쓸게요. 요 정도로 재서 이렇게 집어넣는 철조망을 제가 만들고 있는 중입니다. 그럼 여기다 그림을 그릴 거예요. 자, 그림을 제가 매직으로 그릴게요. 됐다. 다 됐다. 자, 상자 안쪽으로 붙일게요. 그냥 이쪽 면에. 짜잔! 대박! 그거 같다, 그거. 장미꽃. 너무 예쁜데, 어떡하죠? 오늘 아침에 주워온 박스인데. 자, 그 다음에 제가 할 일이 불하고 나무 토막을 넣을게요. 이제 나무 토막이 이제 어느 정도 여기 보여야 되거든요. 이 밑에 너무 쑥 들어가면은 나무가 있는지 없는지 안 보이니까 길이도 두께도 다르게 이렇게 네모 동그라미 이렇게 아이들 보고 나무를 그리게 하시면 되겠습니다. 뭐 크레파스나 매직 활용해 주시고 색칠은 물감이나 뭐 크레파스 쓰시면 되겠죠. 이런 식으로 저는 그냥 나중에 그냥 이걸 이렇게 겹겹이 붙일 예정이기 때문에 그냥 쌓여 있는 걸 그리지 않고 그냥 나무 토막만 그릴게요. 이런 식으로. 그러면 이거를 불나는 모양으로 이렇게 올려가지고
여기서 제가 더 할 일은